各位聽眾，歡迎人到底來邊的學嘅節目。當叫人講鬼故事講到起勁了，講袂了，2禮拜嘅講了，真接不起講。我人上嘅嘉賓，驚了毋敢睏的，個另外把條，個毛毛鬼，然後閣有 Hello，一本仔豆腐，歡迎。我咪是該報道要。我等一隻久了啊！你知咱這是啥物鬼哦？貪食鬼。貪食。 OK OK，這個禮拜啦，到底哪可能啊？我知這個啊豆腐，你講你食，你講你食的鬼故事，頂一禮拜講講 Q 枕頭，你講物件個？哦哦哦，這個咧是差不多 Form Five 開始咯，差不多1999年開始啦。了啊，啊就講咧，喂，特別到底我的朋友會講起咯，因為我一個朋友啊，共我 I mean 真正真正 close 的 friend 來，真正好的朋友來，後邊啊，阮兩人真正驚輸的，你知無？啊，特別拍特別拼，特別。對對對，若講我做淡薄寫衰人的事吼，伊第二日起就等於就共規个等人講咧，你知無？對對哦，然後我就是來看你就，伊講帶來帶去，帶來帶去啊。是我是款啥呢？你你3萬我我就是20萬，你30萬來我就是西人咧，你知無？按呢款來款的，你知無？所以我真按呢款，所以我只頭你知講，伊你按呢款，按呢款 characteristic 啦，按呢款啦。了有一道你知無？了我共我的朋友兩人啊。就白白去啊！伊考車啦嘛，騎車考考車巴士啊，嘛去 celebrate 咯。了好是 Form Five 款無講去啉酒啉甲醉醉啦，just 兩三後那款了，了嘛是換嘛欲轉了咯。了轉了吼，on the way 轉的時候，了就講早過啦，無人去人去踅踅咯，換車去順順咯。了我朋友講下 OK OK 啦，因為我朋友換車嘛。了 OK OK 去順順咯，了就去一個啊，檳城位逐逐人知啦。一個誠出名的位啊，問講問講問對本啊，問對本，我佢哋 edit 我立了嚇。我知我知我知。了，你啊你望啊，你可能會笑笑人。哦，望白雲山朋友。我無去講，我咪講啦。嚇，特別不要緊。總之是按呢款啦。特別你使講我是 business 時候，我咪講。嚇，無啦，唔係啦，唔係啦，唔係啦，等下我講係你就 edit。無無無，你先啦，地方位來講不要緊的。我問講人人的生理名咪講。歹勢。哦嚇，OK 啦，三尾可能就對啊啦。嚇，了後嘛過咯，了就是我喙賤咯就，我就共我朋友講講，啊無咱彎出去踅一輪啦。了我心想啊，我朋友誠驚死咯就，我的朋友真正驚鬼的，我心想啊，伊包是毋敢。毋係啦，換了啦，大約了，我媽媽叫我開車對厝咧，較濟是按呢款 style。了我實在講話咯，因為伊毋敢起來講咧，我媽在做 news 去共我朋友講啊，鬥啊嘛，講記無嘛，對對對。了我共伊就是知我的稅款本啦，伊本激定咯對，伊激定，伊講啊哦 OK 啊 OK 啊，行咯行咯，我心想，哎死啦，有影欲去咩？伊有影壓入去咯對，壓入去啊嗬，了入入內面嗬，伊就揣位北咯，凊彩因為無人的嘛，凊彩這是紅毛啊，這個 Christian 的墓還是紅毛啊？唐人的墓？唐人的，唐人，唐人，唐人的。半暝三半暝三更啊，嚇！你就揣位 stop 掉了咯。了我心想，舊世人可能袂落台嘛，變做我袂落台去。我心想。啊無呢，反正人車北掉，人去行行咯，哎喲，半暝三更想真正吉利咯就，了伊就，了我心想我伊應該毋敢啦，一做應該我贏啦。夠犀利，伊毋知等落來會當咯就，伊講啊 OK，行行行，人去行行好咯。攏兩人啦，兩人兩人爾。想，哎喲死啦，講錯話啦，一做袂落台啊，了無理由嘛，若若你當時我講啊，無我莫去啦，伊媽在跑去等篤衰我。都啊 OK 咯，行白白落車咯，行行行。啊，C I 邊，I 邊對對對，嚇，了嘛是啊，落去行行咯，行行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 了，了就看著彼个遮只人燒的位啊，就看會著的嘛，彼个。哦，燒死人的厝啊。啊，彼个人人規條的位啊，規條的啊，規條了嘛是有一個空很塞棺材入去的嘛，對。哦，哈哈。攏去緊咧，我啊，攏去緊咧。啊，去到遮那邊了，袂落台啊，我無路轉了。了後去到邊仔想，欸，也無行咯。既然來到前啊，無咱嘛去去到我邊去。你有淡薄掣掣呢？家己。狗舉佇狗舉佇掣了，我兩隻手啥拳頭無呢，髒按按了，真正真正驚了的。了我知我朋友講話時本直直準了的。我直直欲看，欲予伊倒呢，伊倒了就會使轉厝了。伊閣毋倒喎，伊講叫叫叫OK 啊，行行咯行咯行，然後講咯就。哦，是啊，嘛變做我袂落台啊咯，嘛 OK 行行個激定咯，共伊大佬咪咪行到邊去啊咯。去到邊吼，了心想，哎呀，去較正就無位行了嘛，了就無毋知欲去佗落了嘛，了我心想啊無，揣一個水水的台啦，即係咪一個一個水水樓梯白白落台拍雨刷咯。我嘛就免講你，免講我刷咯。我都想到咪臭下街嗰就，因為啊，伊伊個燒的位啊，我看到位啊是 just 一個寫糖啊，那阮予咧觀察塞入去嘛，對毋對？伊後尾伊只只咧 building 四四角角內面啊，有一個燒的嘛，伊內面有物件燒的嘛，對毋對？嗯。了後邊內面我心想講無可能凊彩人會通入去的，你就。哦。應該是鎖起來啦嚇。應該是鎖，我心就很想，應該是鎖的。我就講，啊，我明白，我明白你講咩啊？你是講人成日出山時，伊去伊厝嗰邊，伊厝伊厝邊仔有一個空的，伊時厝頂冚起來咧是邊仔一個空，欸塞入去塞入去咧厝內啦，應該是真正伊個咧爐燒的爐嚇。對對對對對對，了後咧厝內內邊是袂入的嘛，suppose 你入的嘛。我係先嘛想咯啊，要緊下台啊過去看咯，你開始講轉的門啊。lock 啊，未開啊，嚇報看啦，報看伊講是 lock 咧，吼，嘛是講啊，驚啦，哎呀，成日無物件做對啦，拍好唔要緊，因為我本夠驚咯就，你嘛去咯，幹你娘的老葡萄咧，轉到開啊，伊沒開啦，開咯就，無轉到無 lock 咯就，死啊啦！有我無理由無理由我講莫入咧嘛，無理由我講莫入嘛，我就講莫入來講咧，媽就朋友曝講我係講，哎呀，豆腐啊袂用啦，照我去啊，到尾家己干家啊，伊包反講我係，無辦法咯，激定定咯，有影是九啊二里，九啊九啊啲二里了就，了一開塞淡薄爾，哇！伊味出來了，有影係黑暗片啊！哦，臭臭味啊！啊，了嘛是塞開無辦法咯，無辦法塞開，了嘛是開咯。了伊內面怪關本啊，我共外口有火照入來啦，了嘛是入去啊咯。你朋友就對我入來咯就，我朋友對我入去啊，你心想啊，本 OK 啦，final final 本來到 final stage 過啊嘛，嘛心想講哎呀無物件啦，叫人反正嘛使咁講咯，我諗舊我朋友講咯就，你看，誒，我真係朋友直直看到一個光都無面被叮當咯就，哦，我心想講，九啊個里啊，九啊個里啊，我心想，你朋友直直看到一個光，誒，入去，咱來入去啦，等於。入去內邊了，入去內邊了，伊就看到一個光的位無面出聲咯就，點點無出聲咯就。我想死啊死啊，包有物件咧，包有物件咧，愛得是看到彼個垃圾物件，抑是有格來魔王的，我是想想啦。Tapi 看到位是內面的光來就毋是外口就，你嘛對著伊目睭看去咯，看下看到啥物物件咯。實在是看無物明嗰就，你嘛行我兩步看的時哦，看到啊一個佇一個光的位啊，有啥一個阿伯咯就，一個阿伯啊，伊鋪掉的咯就，伊無。伊鋪掉吼，伊的身軀一半啊是佇伊壁內面的位，你就一邊外口一半佇伊壁內面的，你就你 imagine 著？呀，會會會，鋪掉你就佇通過伊的壁，哈爾。對對對，哈，啥啥看起來啥人做人調佇做啥 statue 的款，抑是做 design 的款啊？一半佇外口，一半伊的腳一半佇藍掉，是是佇伊壁內面的，你就。了伊跤無動佇塗跤的，無啊，I mean 有跤，tapi 伊跤無立佇塗跤。你心想看，到底這是因為伊無叮當就，到底這是人啊？嚇啊 statue 啥物我佇想咯就，了因為好似彼個 curiosity 走出來了嘛，彼個好奇心出來了嘛，了想家己驚，tapi 彼個驚的感覺吼，overcome by 這個 curiosity 然後就你閣欲知，閣欲閣知啊，閣欲閣欲知，你就到底啥物事咯就，了夠使伊伊伊叮當咯就，伊慢慢 slide，像 slide from left to right 的款啊，慢慢 slide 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 叮當咯就。哇！夠使好似有影咧，有影咧，片的有影咧，較無咩叮當。我頭先，影較無咩，較無咩。女啊女啊，女就你在出真正真正濟力，像你啊就講啊，你立一步吼，你過角落淡薄，立一步你過會成伸一個角落，可能你我朋友就夠個袂叮當咯，對我朋友。你我知我我知我我知我我我莫去撳伊手，等陣啊，因為成日做戲，我看你撳隻手走出去時，變去看到高手，我看到阿白手，我閣驚。我驚死！哇！你在看個小對咧做物件，過看伊陣陣了，挽掉伊衫，挽掉我朋友的衫，我就我就拖伊走，行走。伊伊是毋是？伊是毋是驚甲叮叮袂叮當起啊？伊驚。伊驚啊！嚇！伊直直看掉你啊，看掉你隨開開就看掉你咯。我嘛是撳掉伊衫，脫掉衫，欸，行走啦走啦走啦，慢夠滾慢夠滾，直直走咯。然後出去咯就，出去了咧嘛是走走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 走咧吼。你看到伊車咯，哇！好似我個想係這物件，我講無理由呢隨時有汽車係 engine 袂 start 啦。我想入咯就，然後然後行行行去哦，OK 啦，I mean 較較我外口邊啊，較無呢驚咯，變伊看後尾無物件對來，有影無物件對來，無呢驚咯。然後伊車就北掉到嚟位，就北掉啊！你知你成日其實你講你有去送過人出山吼，去講咧燒的位啊。了了是毋是人啊？你浸啊咩啊？食食食菜啊？哦嚇，係叫你食糜嚇嚇。嚇，成日喺近點位就，哇！伊老地度咧，我看到介濟，啊你按怎講啊？媽姐攏知媽姐哦。啊，知知知，白頭鬃嘅，白頭鬃咧，穿咧長衫衫較可愛嚇。長衫白衫白鵝殼的可能嘛。查埔衫我的時代啦嚇，已經看袂著啦，就媽姐。伊本都有媽姐本好啦，樣本無去穿可能 uniform 誒。嚇，了後來我不是過了 after 問人，人家知講哦是媽姐這個物件來，你就。你因為樣古早古早樣啥物？是什麼你嘛？嚇，是是人對人會會會會成人對人的印度啦。啊哈哈，對咯，大對人大。然後誠濟媽濟樣個，了是著苦毒甲半死，你就頂到會攞個無呢按，啥物物件講哦，佢 protect 你的 mate 啦，這樣袂使做，這樣袂使做。了你知人老實講，唐人本有個誠鳥笑的嘛。對對。哦，我這個月你你你欲做到死就對了。對對對。你阿媽這就是誠歹命中國來的嘛，無親人無來到前啊細細漢啊，細細漢的囡仔媽這都予老媽這帶起來的，可能嘛。對對。都誠歹命的，了像死本好物件，不是死掉咧老人間啦，是迄個無人共抾手尾啦，可能嘛。所以應該有誠，我看著有誠少吼，少少不如十個，可能有的掃塗跤，有的住桌頂啦，可能就。所以你看你當兵做㗎，你說你是到底彼個彼個彼個位，你你在走去你車的是，你車就是到底遐邊的邊啊？ On the way 欲去呢，on the way 欲去呢。哦。車有時近點好邊因為往前亂亂北呢，好似。啊。有去過可能人就知啊，伊個 right hand side 伊路入來 right hand side 嗰邊位有一個彼個。他就來講我聽，我欲知。係啦，莫去講，莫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 講。其實你個你個你，你寄你 email 你你字啊，我看。你拍到哦哦哦哦，啊，講起啦，講起頭，你講嘅位就對啦。哦，100%啊。哦，你伊伊毋是伊毋是伊燒伊伊哦，我知你講位啊。所以你你到底欲到底陳仲文仔欲去鋪的時，伊是到底你正手邊的哈？啊，對對對。 OK OK OK，但是到底鋪的來是到底你佗手邊的啦。啊，對咯對咯對對對。 OK OK OK。啊，對對對對對對。嚇了過了，你你看我看到誠十個，誠十個嘛，在邊到底邊做工咧？伊樣看就是像個人咧，可能伊無垃圾是。像人哈，無垃圾對無啦，just 有影是 simply 像是普通的人就對了的。了特別像啊半暝三更，某個人到咧樹塗跤，彼個掃三巴呢款的。半暝三更，even 都有本好啦，啊怎個人穿 uniform 的，個了人按怎頭毛個了拔起後尾，人長長一條咧，頭鬃，啊咧。嚇，毋是頭，啊怎講有白啊咧，咧另外一隻較白的啊。哦，你頭條三條拍咧嚇，啊對對。啊，你長甲跤喙齒的哦，成成有影時候你看戲就對啦。然後特別 OK 啦，也無差亂亂物物件，了我夠啊驚。你朋友看著？你朋友看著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 。一路講我咧，還是恬恬無出聲。無人一句話都無出聲就對了。我旁邊無出聲，了成一般我我知看著，因為伊共我白白看著上一個位嘛。了我看伊看著。了啊啊有啊，伊看著，了我共伊本有看我啦，看講我有看著。了後了無物件嘛，白白騎車咯。騎車就是毋是講忙咧隨時講 engine 袂 start 啦，忙咧隨時啊。哦，咧好彩 start 伊干照驚好彩個 start engine 對。start engine 吼，了嘛是我我共伊講一句話，我講我當今誠驚，特別慢慢看好咧，慢慢看。我驚講可能個落油啦，啊，對對對，accident 那個死嘛。你 OK 咯？你嘛是換車咯，換了有影一句話都無出，對無？佇車內面一句話都無出，狗仔佇驚咯對。了行咯行，行了我朋友咧就蹛蹛蹛蹛落就，我朋友蹛佇彼個 Bukit Bendera 的位啊。啊，升升旗山。升旗山跤位啊，嘛是閣有一個按呢款的所在咯。啊，對，伊予人予人予人嚇一句話。對對對，了伊蹛大三個朋友就，了我心想哇，狗啊個你啊，裝好啊，應該裝好甲對。你你是你是就去伊厝還是伊無幫你生個啥物？我去伊厝，應該啥物事咧？我車泊伊厝。哦，OK OK。啊！我車泊伊厝的厝，你嘛共伊白白去咯，你嘛是共伊白白落車咯，落車了後，了就狗天天就狗佇咧就對啦，伊就狗佇等佇等，那聲對了。呀，伊對都對厝了。我毋知對，總之對有朋友話應該二二三點、三四點按呢款啦，二三點的話，了嘛 OK 咯。你蹛的厝是四四，毋知四層定五層的，你就都無電梯的，等陣樓梯的，等陣。主律講，莫講了，拜拜，sekian 一下，sekian。OK，sorry sorry 嚇，你講了，嚇了無無坐電梯的，蹛爬樓梯去去的。了我朋友就夠我驚，我朋友就共我講，伊講，伊大浪大浪陪我去去會使，陪我去去會使，伊直陪我就。了我一個人咧，個400個去激定嗰陣，然後想到啊哈哈，你輸了好勢嘛，就趁佢笑伊啊，然後嘛是激定咯，哦，無 OK 啊，因為到底彼邊彼个山位對個陣不是怪遠嘛，怪有時間講去 calm down 了嘛，然後嘛哦 OK OK，陪你去去咯，陪你去去咯，然後車就白掉咯，然後嘛陪送去去樓頂咯，送去樓頂了，哇！伊入去門緊緊拜拜都無講門冚了，哦，at least 嘛，共人講 thank you 一聲咯，然後 OK 不要緊咯，我家己一人咯，哇，狗有啲義理啊，狗有啲驚就，然後佇彼个樓梯位啊，啊，佇樓梯位啊，啊，總講真正暗暝啊吼，然後個 echo 誠重的就，對毋對？幾樓幾樓？到佇四樓的位。然後落樓梯時啊，我落樓梯啦，我先會聽到樓頂內底本有誠濟咧跤步聲甲了就，特別我誠熟，因為我佇套 music 來久啊，我知 echo 是按怎款。我知 echo echo by echo 來講咧，無你的 rhythm 會會會會按呢亂的。啊，伊就是有一個講啲，伊是像一個step 的，特別 echo 無好你你你你聽對對對。伊就伊伊對了路的嘛，就久拍轉來就久拍轉來。所以是誠 random 的啦，step 的名字。誠 random 的，包是包是 more than 我一個人的，對對。誠濟人就了，哎喲，計幾年按呢點聲，嘛按呢一人起落起落的，了心上隨時一逝，了後面緊落車咯，落車了換車咯。哇！佇換車時是狗日狗日佇驚了，車內面開火就對了啊！車內面開火了換咯，換對厝咯，換對只厝，了北咯，了嘛開籬笆門咯。哇！好似狗啊義理啊，有影狗啊義理啊，開籬笆門的時哦，我的狗吼，我飼狗吼，都佇我的厝內面咯，我佇開著的時哦，伊直直 face 著我咯就，我共是 face 著我咯就，特別因為我毋知啦，因為 face 著我可能是看著我的後尾，我本毋知咯就。了一 start 的時是用吠咯，一 start 時是普通我我我有很吠了就。了到尾聲，你知狗驚聲咧，聲無共無共無的聲哦，你又 start 嚎了，又 start 你等你嚟狗嚟聲啦。嚎嚎嚎夠大聲咯就。了我想狗義理啊死啊，到好就好，了直入去了。你家己講大路厝的人哦？有我的厝內有人啊，厝內有人。了特別按呢點聲共了睏遐嘛，了我佇過入籬笆門，了冚籬笆門鎖籬笆門，啥物共了嘛。哇！了了我入內面咧吼，我的狗 still 看著上個 direction，閣直直咧個，你知？直咧直直咧吼，了我講我。無我是我入來了，入來啊，所以佢 still 就佇咧大門看去籬笆，看著外口個，看著外口個，上一個 spot 咧直直咧，了我就入去，我就是欲，我入籬笆門，嘛是欲入我廳的門時咯。了剛剛我開著我廳的門吼，因為我廳門一開了吼，我就看著我翁公倒咧。了看著觀音菩薩物件了了，哇！好似就清較清，鬆一口啊，都有影目油流出，有影流目油出來咯就。哈，小驚。驚啊！哈，流目油出來咯就。哈，對對，我減減講一個筆啊，就是講，彼个我佇咧落樓梯時吼，我感覺我心肝心肝頭真正扎咯就。真真真激死咩？哈，像物件真重，掟佇我心肝頭聲，莫予我叮當按呢款咯就。毋知是我過頭驚，抑是抑是 heart attack 可能物件我毋知啦。我心肝頭位真正真疼，我知真像像我欲落樓梯，有人硬硬一支手捒掉莫予我落按呢款。哦哦，pressure 呢，擠到你心肝頭。哈，是 pressure 按呢款。哈，了過了嘛是無事，我嘛轉去了，我敢是誠大熱啦，真驚誠大熱咧吼，誠快就睏去了就。了睏去了，第二早起起來吼，我就再講成無物對皮了，啥物事就。我感覺啊，就講啊，成日人人啊有一個啊，就講一個不安的感覺啊，成日心肝頭。騎騎呢？哈，心騎騎。心騎騎。哈，成日看過鬼應該，抑是 feel 著應該會知啦，你感覺真正你無看著，你無聽著，你感覺真正陰的可能。啊，真艱苦，真正艱苦對了，了無辦法咯，就共我媽講咯。哇！我嘛去啊，半時講你怎去比鬼比怪做呢？鬼個物件對。要麼是人咯，帶我去一個啊，我爸的朋友邊講一個啥物啊，格林硬公咧，彼位啦，去街啦，去揣格林硬公，因為遮出名，彼邊巴揚巴魯的位。了嘛去咯，了我去哦，伊的某，彼个格林硬格林格林硬的 priest 啦，伊的某吼，就佇外口廳位，伊就看著我我的爸我的媽共我來吼，伊就直直 stop 著我講你茫入來過，你茫入來過，你就叫我爸我媽入來。了成入去共伊翁參詳物件啦，你的某就佇外口，伊的某成伊用伊的目睭我成，啊啊怎按呢？啊怎按呢？款的目睭啊，無像我成，欸欸按呢款，欸啊怎啊怎按呢款物件咧？啊怎啊怎你做按呢工課咧？按呢款會變你就，直直看我了，看我邊仔，看我看我邊仔按呢款你就，了後咧伊咧等一個靈講出來吼，就予我穿彼个彼个彼个啊花花的花殼花圈花殼啊，來穿了咯，了個。也水啦、油啊啦，佮我無愛油啦，咩款物件咯，伊就坐我這邊咯，伊坐我這邊，伊一頭就共我講了，講阿祖你去做啥物件，伊就問我咯就，一頭就問我阿祖你去做啥物件，好意咩那款？嗯，錯路啊，然後啊，就就就錯啦，因為我阿祖講啊，樣佮你啱講成 full moon 啊，就估就估 full moon 一道吼，幫隊去白嘅。哦，所以白本啦，差唔多。這些行，這些行到白了嘅。嗯嗯嗯。啊，你 just 問我一句話，我閣再流目屎咯，因為阿祖講上驚了，就講報是誠大事了，無阿祖阿祖會著甲大件事啊。了吼，啊，了伊就叫我講搖頭的人，叫我佇我的衫內邊搖我的連帶出來。因為啊，我毋知18歲彼時哦，18歲彼時欲考 SPM 啥物時哦，伊就予伊就予一個啥銅蓋啊，一條金做的，金的銅蓋圓圓的啊，了內邊有彼個功夫啥物物件的，圓圓一條金的，伊就共我舉出來，我舉出來看，我家己著青驚啊。哈，啥物？彼個銅蓋啊，我看著啊有手齒印啊。喲，那啥人教啊？人教，因為伊毋是足，伊是916，毋是足金來。了教看會著一空，啊免一去一去一去，也是人教的對。你若跋倒啊，你若跋，跋倒來講無你跋倒去著咧，銅蓋銅蓋著一空一空的嘛。了我我我嘛聽半死，若講食食話彼事來講，無你有去無拄死做著了的嘛。了看，哦，有影狗個格哩啊，就伊叫我偷來啊買啊，一個買甜了。伊講特別 anyway，這個有加減保庇著你啦。伊就是睇著你啦，無就是解啊。哈哈，然後了叫我閣過做一個咯。了閣做一個了，共我講後過忘記做啥個事啊啦。然後然後了嘛 on the way on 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 我係當白人馬路對愛擔啲車的，予我老爸老母拄甲交厝咯。係啦係啦。你想你誠厚啊？啥物啊啥物啊？哇，著命哦，著命交交厝，我拍死毋敢做呢工課啊。啊，你朋友 OK 啦，你朋友無啊，你朋友我朋友，我朋友，我朋友發作發作發作到半死啊！哦，啊，你有去傳講哦？去一個啥物叫做彼個福福街福福街福街講啊，你知有聽過哦？佇佗落位啊？誠出名本的，攏毋捌聽過咩？毋知。福福街講啊？邊個毋知。啊啊！我佇這個我咧啊，羅冠來 hospital 彼邊位啊，有一個。哦，一個暗哦，細細間嘅哦，還是大間？啊哈，細細間嘅。喂，伊暗是是細細間嘅嘛，伊個所在誠大，伊外口紅包的。了伊 before 交伊廟內邊時候，啊，你咯羅冠來羅冠來 hospital 彼邊位咯，上邊。嗯。哈。按呢款。了伊本去傳講啊。啊，伊有去，特別我無去加補伊伊事了。啊，你看咯，了過了拜六禮拜六拜去就轉的時。啊，了咱再去。無講起，無講起。傻傻我毋敢講，我本毋敢笑，伊本毋敢笑咯，無人講起咯。了過甲誠誠久咧吼，才來講起來咯。啊啊！講我甲我驚死啊！你家己閣毋敢對伊，害我閣就陪你去遐死樓啊！驚死激定屎咯，這叫山牛激定屎啊！有吉利咯！你你這是這細細漢的時，你你你無講成個有成個 scar，然後逐擺成個較物物件你淡薄仔夠驚啊無？可是拄過一擺的響。哦，速度變哦，拄著一擺的響哦，當今的淡薄數淡薄數那款啊，所以無物垃圾。哦，無垃圾。我誠驚，我誠驚，我睇著淡薄物件，我家己疑神疑鬼啊。哦。哦，if 你知道拄著誠誠力誠吉利的物件吼，可能淡薄聲那物件，你哎呀煞啦，你袂記啊。你你這個你你針頭 Q 針頭的時是 after 這個事啦。 after 了 after 了，我就我我是中國畢業了，我去 Australia。哦哦，你你去你去 Australia 外國有有有啥個？你會你會拄著本咩？你阿面除了你去 Q 針頭，你講話就對 Australia。多變吼啊！我袂記我早早去，我袂記倒落，我袂記我我坐 the first train 咯對。毋知 train station 啊，毋知五五點出頭呢，好似個 winter，閣真正暗咯就五點幾早起啊，早早去，了到邊等等等 train 咯，了等了無半人咯，我家己一人呢，誠早的事。了我住的位閣是放機位嘛，無鐳嘛，住放機放機 hostel 嘛，了無人咯，了火車嘛過咯，了看著啊，佇彼個彼個火車路 center 位啊，有一個查某徛牢咯就。我心想講，狗屎欲自殺啊，伊欲自殺，我心亂想咯就。了想，哎呀死啊！因為我閣阿無來阿無來阿無來，了毋知死欲叫伊較好啊，是莫叫伊較好咯就。我看著，哎呀，無要緊啊，來去都無火車，可能伊查某激心啊，無如甲食酒醉啊，啥物，我無去管伊咯。了看著飛飛飛火車來啊就，了火車嘛有火，對面一拍火照誠遠的嘛。對對對。了照著伊的時哦，狗屎咧，I mean 一半透明的哦。哦，你看通過啊會？哇！我看我通過以後，我會看著伊 train 咯就。我想哇，食力了啦，一兜閣一拄著彼物件咧，我開始慢慢欲行走了，開始行走行走了。然後行行甲怪開，感覺家己怪 safe 的時候，閣欲加步閣變去頭看咯。然後變去我看伊閣在伊誠誠彼落欲 stop 伊的火車，伊誠伊誠欲怪自殺咯，就我共伊我共伊是自殺死的啦。伊自殺死了吼，我共伊佇咧做鬼，伊真正艱苦就我感覺，我 feel 著啦。所以伊閣想欲死一兜咯，就伊想欲死，伊連鬼本莫做，彼感覺咯就。哦，你所以閣欲自殺咯就。哈，因為我共伊真正艱苦啦。了我共伊袂伊袂啥去投胎抑是啥物物件啦，袂投胎啥物啦。所以我伊閣成徛後面，閣等著欲死閣一兜呢款。你你阿豆腐，你頂到時細漢的時有有捌看過？你看物件會聽著，你看物件，抑是你感覺差毋多大漢了，頂到去你變怎樣？閣閣閣會看著彼物件。 Actually 啊，我阿就講啊，我我我這個人真正真魯潲的，你知？我細漢的時啊，都欲人就講盲做物件，我就做到欲去加步變，你知？怪怪姑啊！哈！你看我細細漢的時候，我去碟店啊，我尋仔暗去碟店啊，伊碟店老伊就共我講哈，無幾个戲來。無鬼的戲，啊無是來爾，伊就共我講啊啊有啊有啊，啊頂禮拜有來一個鬼的戲啊，伊對來介紹，我是恬恬細細漢就看了的，了就看看了就就就起曉就欲去驗欲看正的，你知無？毋知當好尾仔都看正個對，了嘛聽過有人講舉物舉烏鴉的目油啦，抑是舉烏狗的目睭屎啦，哈哈哈，糊你目睭，恁爸雄雄去做，你明？你你你相信無？你講我聽，講我聽，你按怎做？去做咯，我我我我會狗嘛，我會狗，我我我厝就來有飼狗的，了本是飼那個 Rottweiler 啊，Rottweiler 是烏色嘛，烏嘛，了哎呀，狗的目屎凊彩本有啦，逐逐隻都條條的嘛，了就去囂咯就，了就去舉，了閣聽講對暗暝12點準準閣會使，我毋知是敢若有影無影的，我毋知。特別你去佗去做本啊你？啊，我去做，我去做，我去舉咧吼，了你家去做去目睭咯，去做做做做做咯。有個大死呢！啊是你幾歲啊是？我是細漢啊，小學呢。梗係咯。小學呢，小學小學毋知二三年級那款呢。然後去做咯，去掃掃掃咧吼，然後我目睭開呢吼，佇我的籬笆位啦，有一個有一個人響提著個籬笆響看我咯。喲，你很掃了過就看著啊？啊，我目睭一開就看著伊哦。你你著青鏡啊？著著青鏡，I mean，我我我根本毋知，因為我有影毋知是人抑是鬼來，老實講。哈哈哈。特別 before before，因為我的狗我的狗的的彼个狗鏈哦，縛牢我籬笆的門位爾嘛，縛牢彼邊嘛，了我就去啊籬笆門位去去舉目目目睭屎來顧家己啦。了開目睭爾吼，就佇我邊仔位，無理由我毋知嘛，我心想無理由，假使講假使講，啊就講啊，假使我佇佇佇 before 我開家己目睭的時候，應該我會看著伊來了嘛，對毋對？紅險出現啦，紅險出現。哈哈哈！了看著你就，了看著我就。都都有一半是想講是鬼，一半想講是人啦。啊是剛剛伊人看講，哎喲，這這個囡仔死啊，啥物事件，共目睭屎來顧家己。人的 possibility 本有啦，所以我毋知。了我我我我就對厝去了。了 from 彼個 start 吼，恬恬看著咧。哦。啊，細漢時恬恬看。顧伊的目睭屎哦，了你會看著。我毋知啦。你我是毋知啦。你你是特別有當時是我毋知，這是我家己家己想啦嚇。有人是講，說你若是有人是生生愛看著阮下，咱若是講你你若是去顧目睭屎，就是你有心欲看著。你若是有心欲去看著，你無插你顧目睭屎是無顧目睭屎，還是你有心？你心無你想講，我是欲放我的目睭來看著，彼物件你都會使看著。是咯是咯是咯。對咯對咯，成日人起動嘛，是按呢款的起動。啊，你愛予伊接來，講就這啊，愛予伊接，你放零零予伊接來來，我等於予你接來，伊就伊接來的。按呢款咯，from 彼時 start 就我會看，定定看著啦。來到 Japan 我當然閣 still 看著過，特別無呢凶啊啦，誠少啦。我來到 Japan 的時候是，因日本啊本有啥清明的款本的嘛。對，較早時我聽你講，咪你朋友啥物燒物件，煙哈，哈。了我我都無哪會知，我無愈共來來到 Japan 啦，我無哪會知攏清明佇時攏對毋對？了我就參我朋友坐車，我朋友駛車，了就行咯，行行行，哈哈哈哈！日本啊，伊駛車嘛載我咯，行行行行行咯。了我就看著有人睏佇路中的位，你知無？睏佇路中的位，你知無？你有影是毋知人抑是鬼，有影看袂出的，因為我看著的鬼，共了都毋是共了穿白衫，共了長頭毛的，都毋是的。意思是上個人是 normal 的，哈，normal 有影 normal 有去注意你都知。嚇，你你你根本我都毋知是人還是啥物物件來。特別我朋友按呢款普通的款頭看車過伊你就。嚇，你有佢講者呢？無啊無啊無啊，款伊無伊伊，啊就講無見到，伊成日佇伊車 center 會會中按過伊。所以徛伊困直直啦。嚇，那過以後我就揣鏡嗰度，我變起來欲看嘛，變起來欲看的時候無物件你就。哦。嚇，然後問我朋友講，欸欸，你無看到有一個人睏佇塗跤位咩？伊講無啊，咪就睏佇塗跤位。然後想啊，哦，OK 啦，明白啊，看到了，按呢咯。你想想問你呢咩？但是別當我我買拄咯，咯，別當我去日本時都冇人揣我。我驚。那你揣一隻來，好你做咩啊？你你話係咪揣一隻我來做咩？我講，唔係，我是袂彼個，我是袂阿龍的，彼個啊，這個黑妹黑妹阿龍嚇，佢比較四三個四三。唔是鬼啊！你講一個不是 Japan 位的，你 Japan 位啊，無論應該是無少久爾，無少久嚇，應該一個月兩個月前爾的。我就曉嘛，無事做嘛，放假嘛，嘛去 exercise 咯。然後到 winter 嘛，winter Japan 正我毋知 US 邊啦。winter 正5點幾6點 start 然後都暗濛濛咧。對對對。暗濛濛一暗濛濛咧，就了哎呀了，normally exercise 5點幾6點真 normal 的事爾嘛對。啊，所以因為我 summer 的時不是五六點，去 exercise 了，了我時間佮了排好勢了嘛。了嘛是5點幾嘛去去去去 exercise 咯。了去走咯，走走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 真遠咯就，了去到一個啊，佢你不是 after 那個在去，I mean 總之是個巴當啦，可能位啦。了我逐擺到咧巴當咧，因為有嗰個，彼個物仔厝厝板，彼個物仔過的，了閣有咧啥做盲機，反爭來爭去，爭來爭去的鐵啊，掉掉掉嚇。啊，了我都去用彼個膠椅啦，彼個厝厝板可以來提掉來做 sit up 啥物物件咯。然後做做做吼，我都看到一個囡仔，一個囡仔囝坐塗跤，有是佇哭咯就。然後想哦，你早呢，一陣無去想到是鬼的啥物物件，然後看伊佇哭。然後啊，無你講哈，然後無你講來個來個 Japan 嘛，心想哎呀，做淡薄好事咯，可能人囡仔好𨑨迌了，伊嘛袂記揣對，抑是抑是伊家己當真 lost 去嘛。你嘛去做落揣伊咯，你就去伊邊仔位，了了我無看到伊面過，伊伊頭拗來，拗來，直直哭直直哭。了我嘛是問咯，問講啥物事啥物事咯，你就無共我講話咯就。了我想，欸，應該做做較對，我本毋知本了，咱若無歷史來講，咱贏啦，咱真正無巴來啊，啥物件嘛是會咯對。了我其他這邊我都毋知999是幾號啦，這邊。哦，我都毋知幾號嘛。了我我就我一我我本跍牢伊邊仔咯就，因為伊伊伊是跍牢嘛，伊坐只塗跤。啊哈，四隻我本跍牢邊仔位，了就舉我 handphone 起來訂咯，phone 我 Japanese 朋友咯，問伊看講有按呢事我應該怎好。了我舉訂訂訂訂訂吼，了舉起來聽咯。了了我朋友問我看講幾歲，了變佢看伊是無去哦。哦，你欲看看幾歲是無？啊，我欲看，我欲想欲共伊講啊，阿家是四五歲，可能是三四歲，我我但係加減看就共伊講嘛。哈哈，哈哈哈，因為一樣無相 department 的，成個是講，啊就講啊，成個講囡仔有囡仔 special 囡仔會，按呢款會一個 department 嚟去奉養的，像 child abuse 啦，款物件。哈哈，你就問我阿家幾歲，了去看伊就無去，一下無去了就，你八伊是怪佇別人的 center 咯，就無理由啊。走去走，我本來看到伊走的。After 30 seconds，你看我看不是會看到伊走嘛？若講伊走起來講，規個別人 center 無去哦，了不要緊咯。了嘛是啊啊，我我共朋友講哦啊，不要緊啦，不要。我本來共朋友講，欸無去哦，可能我朋友佇咧笑我，佇咧笑我都笑啊。了我莫莫共伊講這這講啊，無啦無啦，不要緊不要緊，免無事了無事了。了嘛殺對我都感覺無對皮哦啊，應該閣是按款事啦。了我我徛起來了吼，我感覺我的正跤吼啥誠疼，你可能啥 muscle cramp 啊。哦。倒跤 OK，規身軀 OK，因為我好似猶未 start 做 sit up 物個咯就。了我 feel 到我的正跤啥重重的，款 muscle cramp cramp 的款，誠無力無力的咯。了嘛無走咯，慢慢行轉去咯。了行行行行轉厝的時，我的厝佇啊行佇我的 hostel 的時，我 hostel 外口時都有一個彼個 vending machine 啊。哈哈哈！你喺度買買茶還是買啊買啊！我都買啊！我都買買買汽水嘛。我我逐擺本到彼邊買，買了轉厝哦，坐牢一邊吃穿一邊啉爽爽，一邊打咧飛機。了嘛到彼講，了嘛落淚咯，落80 yen 落去咯，了嘛是茶咯，茶嘛腹倒出來咯。了了就講啊，了因為我啊就講我怪慣本都就，所以我得跍來吼，該去舉水嘛。啊！我跍來吼，我去舉水時吼，夠犀利，彼個囡仔攬牢我的跤。喲，你看到啊？我看到攬牢我的跤。喲，喲，吉利。 That's why 可能，that's why 攬牢我的跤，that's why I mean，我 carry all the way 轉來吼，該跤該重該酸咯就。咧嚇。哈哈哈，你看咯。了過後到咧直直徛掉咯，徛掉，徛掉了，phone phone 我阿嬷朋友落來，假使講，欸來啦，我請人啉水啦，你看啊。因為個個外面，啊外國嘅朋友本誠濟本的。你會叫人落來啦，陪你啦。來，啊，因為 vending machine 趁買有趁啉啤的，你就。哈哈哈哈對。趁買啤的嘛，你問，哎，我請人啉，請人啉，了叫人叫人落來咯，落來。你還是你個 still 會看到囡仔無？我徛起來時我無看到，我是 just 跍落去時候，舉水的時候，影的，一個啊，影到伊攬掉我跤爾。嚇！了我著車驚咯，甲輪陣陣嘛是規人坐落塗跤位咯。嘛你笑啊！你你你看你跤著攬的是看到按怎？唔係唔係唔係，我唔係。你你是你看女是一個人坐喺塗跤？嚇！規人坐落塗跤位咯。了坐落塗跤的時候，撞到一個我看看無伊啊。看無伊啊！了我徛起來的時候，了嘛是。啊！怎講啊？欲去 feel 看看伊有電，個目睭是看袂著咯就，了手欲去幫看咯，了幫無半項咯就，了我看我跤本，欸，immediately 無無事去哦，零落對，normal 去就規個人。嚇！了交西啊無交落來時，心想哎喲，無變啊，叫人落來啊嘛無辦法嘛，就愛買買買啤予人去啉咯。啊啉啉啉，夾聲夾聲，萬一叫萬萬一久嘛對出困了咯。哇！你會曉講聽人會變福建的聽講吼，毋只是啊，真見聽變福，毋毋止個人聽見聽變福建，閣真𠢕講鬼故事，這一人就鬼看著鬼啊！你看當今我逐擺問人看，當今若是人猶未做著過吼，攏會使去迄個鷺港內面的我手機爾位啊，頂面這邊去做一鋪，去做一鋪啊，問看人有相信鬼哦，人有相信講有鬼這個物件，然後人去啊，迄個節目內面見看。到底看你想，你若是家己目睭親目看著，就是相信的啦。其實你啊啊，這個呢啊毛毛鬼啊，你閣家己捌你捌看著經驗啊？欸，毛毛鬼啊，你囡仔囝攬著你跤？無啦，上邊有。有有有，你舉你跤看重重的哦。呀，你食衰你嘛害啦！無啊，有一個哈，彼个是我媽的啦，我媽啊，伊蹛陸軍厝嘛，頂頭的時，啊了伊講，伊睏的時候，有人共伊敲被單咯。哦，成個大媽咯，共伊搝咧枕頭哈。伊頭頭伊頭頭成個成個伊講的，成豆腐講的，伊搝我慢慢搝了，我媽慢撳撳按掉掉。哈，了過後伊搝就倒來，彼規條搝落去塗跤，腹肚落去塗跤位呢。了我媽規暝無被單夾，阮毋敢落去樓跤夾被單。喲，了。哈。你媽共你講就是？我媽共我媽講，我頭聽著的。哈，所以我毋知講伊正正是按怎，是講我知講伊搝我，予伊被單規規條啊，腹肚落去彼個塗跤位哦。了伊暗暝是無被單夾，了伊聽著人聲講，你知陸軍厝啊吼，伊的門窗啊會翹起翹落的，你知？哈，伊聽著佇彼個轉的聲，哈，體位，哈，伊直聽著人轉彼个規暝，翹起翹落，翹起翹落按呢款。哈，彼个，啊，閣有一個是，彼是朋友講我聽啦。啊，真啥物？彼是真人真事來啦，真真實的發生事來啦。伊講，伊是講有一個有一個位啊，吼，伊起新的 building，了咧吼，伊彼間彼個 building 咧吼有啊個18樓按呢。十八樓，tapi 伊 building 咧吼是無十四樓的，伊干焦有13A 佮13B。哈，你明無？對對。了，彼個有一個查某咧吼，伊就買到十五樓。十五樓咧，伊頭頭搬入去蹛的時候，伊逐逐暗暝伊開 OT 咗。了，伊就逐逐日喊起去哦，哈起去了，逐逐兜啊，伊電梯啊，到十三 B 的時，直直開門的。定著開門的，直直叮遐開門的款呢。啊，了無人的。 Technical problem。哈，無人的，無人的。了過後是已經連續反一禮拜啊咗。了有一日的時，伊就去哦，了過後是伊本是想講放工轉來，伊嘛去電梯哦對。了伊 feel 到13B 的時吼，有人電梯開啊，有人挵伊的 shoulder 你知？就佇電梯內面啊？嚇，有人挵伊 shoulder。咧伊嘛聲，你知規个電梯無人嘛對？有人挵你來講，你身軀嘛很風險歪者按呢款咯。嚇，伊 feel 到按呢款咯就，了個時伊就驚了，咧伊轉厝的時，伊就共伊媽講哦，咧伊媽講叫伊莫亂想啥物按款咯就。了過後過一日咯，過一日伊放工啊，伊坐 bus 的時候，伊已經拍電話予伊媽咧，伊共伊媽講，欸阿咪啊，我家己呢，啊無你落來陪我白白等咯，OK 哦，你你落來等我，咱白白去去啦。伊叫伊媽落來樓跤等伊，了伊媽嘛哈哈哈按呢款咯，了過後伊 bus 就停伊放伊到樓跤遐，伊就看著伊媽落來等伊啊嘛，伊媽共伊媽白白行哦，了伊一邊行伊就共伊媽講著，媽媽，逐擺13樓 B 的時啊吼，伊電梯會自動家己開的咗，啊反正咧伊媽就講，是咩？啥物啊反正就，伊媽無大邊大咩？伊媽有啦，蹛15樓啦。啊，特別伊媽無 feel，啊嘛無 feel 著哈，OK。嗯，因為伊嘛毋捌暗暗轉嘛，了過後是就坐電梯哦，坐坐坐13樓 B 有影電梯開咗，咧伊媽嘛欲伊媽嘛欲行出去哦，了過後伊就抾著伊媽咗，伊就共伊媽講，欸莫莫莫莫莫莫行我去莫行我去，咧伊媽講你抾我做物？你講你莫行就對啊，徛點點，啊反，了到甲電電梯嘛閣來冚啊咯，電梯閣來冚啊咯，咧伊媽就看著伊哦，伊媽。了過後是伊就到十五樓啊嘛，對，十五樓電梯開哦，咧伊嘛抾伊媽出去哦，伊媽就啥白啥，伊的手撳電梯內面有按怎講三個點的啊，毋是三個點。哦，你你拍痕的嚇，拍環的，拍痕的嚇，拍環的嚇。你三邊的，你每一位那個你兩兩兩邊多邊加邊，大家後尾有一個鐵，你撳掉邊嚇。對對對，咧伊嘛就撳掉。髒了按伊嘛。嚇，髒了按按莫出了，了伊就問伊媽，做你做咩事？行啦，較緊出了。了過後是伊嘛共伊講，你 feel 著我雙眉毛。耶！嚇！了了，個伊查某就走走予伊頂面過去看的時，伊嘛共伊笑。耶！特別是伊媽來啊！毋是伊媽來啊，應該。哦，特別伊面咧，伊面咧，看著。伊面是伊媽來。哦。嚇！咧因為你 feel 著我雙眉毛。耶！嗯。你按怎你其實個知咧？按怎了呢？伊告訴你，伊伊有成日講，都對去 try 嘛，成怎？伊無，伊對到厝，我朋友是共我講，伊對到厝啊看伊媽，大朋友咧伊就問伊媽，按怎我感覺拍電話你叫你落來等我，你無落來等我，講無啊，你都無拍電話轉來。啥物是伊哋講，逐擺到佇電梯伊嘛，閣佇特別去到厝時，伊嘛你到厝啊？伊嘛已經到厝啊。哦。咧咧伊嘛共伊講，你都無拍電話轉來。我我不到個腰那種我論誠久了。我不到個腰當劍。哎呀，驚人。嗯。呀，這個你豆腐你閣一個後尾一個故事，但我不我我你無啊？我借一個我毋知欲講啥物。但係我不問你，我問你講啊，你到底當拄的時我我有經驗過啊？我是無啦。我是無。無啊。我朋友都有啦。嚇！我欲共你講。嚇，啥物？一個我小學的，特別我毋知算算無算是鬼故事啦。我小學吼有一間 toilet 啦吼，是永遠袂沖水的。哦，伊水伊水頂逐擺歹啊！伊沖水的位佇佇樓頂的，了吼，咱咱學堂樓頂啊，你佇放屎到樓跤去樓頂嘅牆。無無，沖水佇較懸的位的，佇較懸位的，你欲爬起來較沖著的。了因為阮 A 嘛是學 A 嘛，了學堂就特別做一條線，你知？嚇，拔掉拔掉彼個沖水的彼個彼彼彼一支物件啦，拔掉伊啦，往丟伊所愛就會沖水啊。了有其中一間 toilet 啦，伊是永遠袂沖水的。了我就問我朋友哦，彼時我問我朋友我講，欸，按怎啊？彼個 toilet 啊，我共伊講不能沖水了，啥物啥物。了閣因為我往小學去 toilet 一定要特特別兩個人白白去的。特特別兩個人白白去，老師講特特別兩個人白白去。了我朋友講，喂，你沒有沖水啊？伊講我無沖水了，我講不能沖了。了伊講是呢，了就慢慢慢啊袂沖了，了毋免緊咯，了就轉啊轉辦咯，了就共我朋友講，我朋友就去辦嚟講，我無沖水才衰啦，我都袂沖啊。了伊講哇，太骯髒啊，骯髒過啊，沒有沖水，後面咩上面。了講講了了，甲講都袂沖，你按呢𠢕你去沖哦。了過後人就講你按怎按怎袂沖哦？後面講講了，我轉轉厝啦，我夢著就，我夢著袂沖水啊，是因為有一個人禁掉，莫予我沖。伊就髒掉伊個個。到彼個 toilet 位下，一個穿烏衫的查某禁掉。鋪掉，伊咧關咩？佇頂面。毋知啊，伊頭毛長長，我夢著的啦，我夢著頭毛長長啊，徛到彼個，因為阮褲掉房的嘛，小學時是褲掉的，毋是坐坐坐遐個八十分的，毋是是褲掉的哈。伊徛到咱褲的後尾位哦。無穿鞋。徛到邊仔禁掉彼個。欸，特別講聽。有當時啊，我是想，這本是家己想出來啦。我是講講啊，上個有人共我講講，伊當時伊看著上個正，上個攏睏夢的時候，你是夢，你知講你是醒掉，特別你知講你佇睏夢掉，你知道？但你看著物件，敢若是像佮你厝物件，是你房間內面物件，敢若是像特別咧，你去去看著成個鬼的時候，別毋是鬼啦，是看著別別個 character 出現佇你房間，就是有當時我是想講，毋知是人的，人愛睏的是人的 frequency 啊，較淺啊，就比較無咩像佮咱平常時個人的 frequency 啊，所以一半一半半微微半愛睏半醒的時候，較時就是有可能會看著鬼的時候。微微毋知啊，就是按彼時陣我夢著了，我家一日我誠衰啦，我去學堂我共我朋友講著，害到我規個班的查某啦吼，毋敢去彼間 toilet，甲了走去樓跤 toilet。你攏沒有等的？啊，我，我，你欲拍字，你莫講你拍字。法律的，好好好好好好好，嗯，哈哈，哈哈，法律無幾間的嘛，哈。好啦好。阿個阿個再掛。了了，這間咧，予你受打，尾一個故事咧，別日你閣特別倒轉來共阮講個豆腐。哦哦，OK OK，我毋知欲講咩，來聽做。等我想下，啊，你家己咧，家己經驗咩？哎呀，講咧一個鬼出來嚇人的，講一個鬼救人的啦。救人啊，OK。嗯，這樣是一個我朋友生日，我朋友生日佇佇順安尼邦的位。啊。barbecue 咯，去。這你幾歲啊？這個啊，這個我 Form 5 畢業了，just before 我去 Australia。所以你愛你看著去白雲山看著鬼啊啦是？係看著咧，看著馬仔鬼啊啦嚇了。啊，看著了，了 just 去咯，去了，等陣有一個朋友來咗就，一個朋友來啊，伊就面烏面臭按呢款啊。你共我一個 friend 逐擺來是，哎呀，怎好勢哦，成款 style 啦，一來就無出聲，恬恬恬恬按呢款。了我嘛是過去，哎，痟的啥物行頭，啥物事啥物事，就問伊咯。你講無啦，講介奇怪，等陣陣你可能無時間想，先我共人講啥物事。你問哦，你去想咯，嘛想講啊，可能厝內有事啥物啦，嘛無插潲伊咯。食甲要緊嘛，就予鐳啊，嘛食咯。食食咧，伊連食都莫食，一直想講無理由啥，誠誠誠心事重重的款啊，誠誠濟心事的款。然後過後嘛就 start 煩惱咯，食甲飽飽了嘛去食飽食個來煩惱。哈哈，無，本是差不多三十分鐘的款爾，差不多三十分鐘的款爾，了就去問講啥物事了。你講無來講，actually 啊，伊講伊是早一暝伊做做 OT 做規暝，了做甲今日早起嘛是閣再接來做工咯。了做到毋知7點幾8點吼，就欲來 party 嘛，on the way 來 party 的時候，伊就過彼個，我袂記得講條路啦啊，I mean left hand side 是海咯，了成去順安尼，我就講啊啊，你 coastal 咯。是哦是哦，講啊，佇成講徛 right hand side 鏈吼，直直去是去北海的。哦，這幾橋啊？幾橋？Before before before，嘛總之嗰邊位就對啦，總之你行到條 highway 嗰邊啊，coastal road 啊，對對對對對，到邊位咯。伊就講伊去到嗰邊時，伊已經誠獨孤誠濟兜咯，就成成人有時人阮下嘛，人成滑車物啊，有時風險風險成欸下尾去，目睭開掉了，欸啊做做啊做伊過條路，啥物車者就可能嘛，伊就掉幾若兜就因為伊伊是誠大了，伊講毋要緊，伊嘛 stop 邊仔咯，嘛是雄雄睏者咯，愛得睏30分鐘1點鐘，still 早過嘛七八點。你睏嗰就一無你睏了吼，拄人來啊，I mean 啊，成有人來開玻璃啦，伊邊仔位啦，嘣嘣嘣嘣嘣，成欲叫伊醒，叫伊走咯就。係伊講講番仔話嘅，外口會嘣嘣嘣嘣了，欸，飛機飛機飛機，然後飛機到你先呢，就是趕伊走就。你一當時想是馬達嘛，馬達有做那項。你請伊看到無人咯就，你想啊，個是做夢啦，伊是毋是想？你咪佢就 continue 困咯。你困一路邊了，嗰隻人來嘣嘣嘣開伊玻璃鏡咯就，叫我喂飛機啦，成日個飛機打打啊，咪個罵伊就對咯就。然後伊就不是想個 curiosity 咩物件，咁出來吼，就 overcome 到伊這個伊 sleepy 去了就。然後彼時就請啊個掉三四兜那款啦，你無辦法了咯，嘛哎呀去到 Coastal Road 了，I mean 去咧順義地方本無講誠遠爾嘛，白沙嗰邊。你嘛歡喜咯，歡了就是，所以舊就是講，頭仔我告訴 start 是行來了咯。你嘛誠善善到可能面咯，了過了就講講講講講講咧吼，了就講，我心就想，因為 I mean，舊舊你點想，I mean 我看看過怪濟物件了，怪淡薄 experience 本嘛，因為我就是去問人講啊，做按呢，講做按呢款，了是毋是講包時就無問題，講哎呀無咱無事做，咱嘛行對去看咯。啊，哦，攏個對去咧，佢對去咧行咯啊。啊，到對去了，我坐我朋友話伊就看伊 BMW。你直接食就笑了，你。伊看 BMW，頂車毋知載甲五六人咯就。你嘛對西對去看咯。嚇，了去洗的時啊，因為啊怎講啊，伊是 one 毋是講 one way 啦，I mean 我朋友是 on the way 來時 stop 掉 left hand side 位嘛。了阮過時是對面頂嘛，看袂到半項的嘛。了嘛去洗一繞咯，又等到對來來 exactly。伊中有變，伊中有一個。啊對對對對，袂過對對對。了嘛是繞到對來啊咯，了朋友就講，嗱嗱，好咧，我袂記，我當袂記，我想袂起，因為彼時啊，伊邊仔有成日廣告的擺大大咧起來懸懸，對面啥啊 Samsung 還是 Maxis 那個起來嘛。我朋友就誠 sure 就誠會呢，伊就講咯，就講下吊邊準準佇彼個擺下底呢，伊就講咯就。伊講伊車，伊逐擺困的時就對遐邊啦。北的位，哈哈哈，伊肯講。你往去到的時候，我佮人免講話，佮人免出聲啦，我唔明白啥物事啊。我去到邊看的時候，我看到啦，伊 left hand side 位彼個炸掉啊，莫予車軋落，莫莫予車變落去底海呀，好邊位哦，真正倒落就去甲了就，物件真正就弄過，破去嘅咧，stain 甲了就，哈，伊 stain 甲了誠濟咯就，了吼，了準準就我朋友就講，我真正 sure，我真正 sure 佇正位，佇正位，佇這個牌的底位啊，因為佢毋是逐逐位有嘛，這個牌規條路，just let's say Samsung 還是 Maxis，準準伊會底爾就，了伊車行走的時候，了看佇車尾位啊，看到誠大條羅里啊，羅里的 tire 啥 emergency brake 了嘣啊，嘣去豁落去邊仔位咯就，伊會使 tire track 啦，伊哦哦呀食呢，哈，對對對對對。所以心想啦，if 講我朋友加困半點鐘來講啦，伊是毋是佇車？伊閣是一個看干照鏡爾，是毋是佇車位會成羅里來？好好者，哦哦哦，特別羅里無大病啊，羅里無了，應該是牽走去啊，毋知有人死無人死，毋知啦。But 會看得出真真正真正倒落的的 accident 來，因為咧邊仔的咧閘位啊是真正真正定 concrete 的物件來嘛，concrete 了閣有咧鐵的物件真正。我閣另外一個你話 possibility 啦，我是想講，maybe 是有可能人捌挵車到佇遐邊過嘅，嚇，你伊挵著到佇遐邊，特別伊毋是食頂兜的事啊，毋是當金的事啦，挵過嘅，所以伊到佇遐邊困的時，有可能伊到佇彼個伊個魂到佇遐邊穩。我的朋友，我毋是講有人問問 possibility，嚇，我有人問我 possibility，問講是毋是講頂兜的物件來，頂兜的的個 accident，我朋友無啦，講愛經歷為北來困嘛，是無去經可能位來困。特別可能大夜都可能無看到。係咪件？佢大夜都無看到。大夜魂啊！你我問啦，if 講是 let's say 講是頂兜 accident 啦，伊玻璃碎夠佇的咩？所以今日個只 fresh 可能伊個。我是無落車去看啦，特別因為咧 reflection 看到塗跤玻璃碎咪個了的嘛。金金金呢？哈，真正應該說講是馬路爾的。了我朋友伊本有講，伊講頭仔啦，伊本都伊誠大一誠愛獨孤啦，伊本袂去揣一個阿款位來北來困啦。了閣一點咧，就是講是毋是 actually 是毋是啊嘛？可能本地有了的，這個物件本地有了的，了頭仔有影是馬達來叫你車，有可能哦，就佇門款嘛。講玻璃因為砰砰砰，伊一目睭開哦，都無人。都無人開哪鬼叫伊啊！嚇，我想想啦，我想想了啦，我。會走。這樣𠢕講，你就𠢕講幾個字，如果真這喘大氣，我聽你講，我較緊張嘅。較緊張嗬，較好聽嗬。咱特別，咱咱個特別啊，嘅嘅愛過這詩歌，maybe 個請你都聽來𠢕講，若是攏各位聽眾，若是有興趣，會講幾個故事，上加這個一本大會咧𠢕講呢，咧其實尤其是尤其是若是你家己看會著啦。你就欲來參加咱檳城福建講鬼故事。你看有个人啊，淡仔淡仔有人來圖個來，佢同佢馬來西亞是幾點啊？嚇，4點啊，差唔多，4點半。食暗啊，我去睏啊，食早咧。食早嚇，好好啦，較遲天光一個問你驚嚇。無幾個啊！哇！我這5點半啦。哎喲，你個你免做工係嘛仔？我都無做工嘅。你無做工讀冊啊？嚇！我到處做 music 爾嘛。去讀冊，邊去讀 music。哦，你媽仔就去讀冊啊？冇拜六免，拜六免。嗯。明仔禮拜。明仔禮拜。哦，對對對，我袂記得拜六啊對。明仔禮拜會記得頂當咱有一講一個物件，這物鹹菜。拜拜，明仔禮拜。阿伯未鹹菜啥物啊？嚇！伊食長的我袂記起啊，我知頭一句是拜拜，明仔禮拜啊。食雞肉阮豆你請你，我逐擺我逐擺逐逐句每是接落去，每是講食雞肉阮豆油。我真是叮叮當當，水水放椒參鹹鹹，食四雞無黏豆走去後尾咯。無黏豆，食鳥鼠尾無清楚。我捌聽過。哦，我無，我是走去後尾落頭三頭褲。溜溜溜下無手，食雞肉阮豆油。啊，對對對。啊，溜溜溜下無手。食雞肉阮豆油，食四雞無黏豆，走去後尾落頭三頭褲。頭底褲。咱特別講就好笑好笑物件，共人解起咱嘅嚟講，佢其實特別我最奇怪就是彼個咯，46分鐘啊，第一百，等我看者。嚇，你閣講。講咩？一百。 46分鐘。一百六嘅時啊，本來福建一百六予幾上嘅時，攏去聽到底啊，幾第幾分鐘是十46分鐘15秒嘅時，攏聽著一個囡仔嘅聲。攏講講話。講囡仔做呢？我有影規兜本聽著。我聽著，我聽著這隻，我你攏聽著我講嘛，我就是。個人旁邊咧去睏咧。 OK，咱確定咱冚咧，這个是家己講，咱冚咧這個是咱家己講。OK，這个禮拜，咱就講到這邊先啦嚇。恁爸無多隻搖啊嘛，當佢第大隻鬼就是我咯，貪隻鬼啊，當佢搖落鬼。感謝啊，感謝你兩個收聽。淡仔個較早的時，共人講彼個日本啊，哎呀，淡仔袂記講，日本啊，紅光的誒，這老肉一條，啥物？閣另外肉條對，閣另外肉條。來走去睏去啊！你有時感謝伊做咱嘅布嘅邊，閣有我人嘅啊老椒毛毛鬼，佮同基本變老椒咧豆腐，日本豆腐。老椒咧，好嘛？對毋對？你你這禮拜逐禮拜講是變老椒去啊！OK，感謝感謝啊！你閣感謝你寫我歌手團隊卡拉 OK 啊，若是一擺到欲唱卡拉 OK 是共我講啊，maybe 若是人有興趣來講，我使放卡拉 OK version 予人聽。特別咧。咱下禮拜個就對那邊的福建，加來再講過，感謝各位聽眾的收聽，下個禮拜再來再見，拜拜，拜拜，拜拜。